사실 그리고 저는 퇴근 시간이 3시입니다. 이게 한번 넘긴 적이 있어요. 그래서 저는 그냥 혼자 나왔어요. 근데 워라벨 뭐 별로 안 중요하다면서 3시 땡치니까 바쁜데도 막 집 가잖아. 이거 뭐야? 워라벨이랑 다르죠, 그거는. 왜? 자, 여러분들 안녕하세요. 반갑습니다. 고기 케밥이 아니라 오늘도 주은 씨가 오셨습니다. 12화 됐고요. 저희가 일주일마다 하나씩 업로드를 하고 있어요. 일요일 저녁 8시에 업로드 되니까 여러분들 많이 구독과 좋아요 해주시고 댓글 많이 남겨주시고 저번 주와 저저번 주는 이제 남녀관계 이렇게 했고요. 또 저번 주와 다르게 좀 공간이 달라졌죠? 귀곡산장입니다. 갑자기 야외에서 내부로 산장으로 와버렸습니다. 예, 이 산장 많이 보셨던 분들도 계실 텐데 사실 저희 집입니다. 이 우드톤이 되게 좋다고 하시는 분들 많더라고요. 아, 저도 좋아해요. 아, 그래요? 저도 사실 이 우드톤 보고 집을 계약을 했거든요. 어디 놀러 온 것 같아. 약간 여기 집이 네. 우리 집은 싫은데 놀러 가기 좋은 집. 아, 자기 집 디스를. 그쵸. 약간 내 집으로는 살고 싶지 않은데 가끔씩 에어비앤비 하고 싶고. 아, 그렇지. 에어비앤비 까라가 좀 있지. 맞아요. 이렇게 안락한 공간에서 사연 읽어보도록 하겠습니다. 장작 가온나 가오나! 가나! 가온나. 30살 평범한 직장인 남자입니다. 아, 진짜 미쳐버리겠습니다. 부서에서 제 업무량이 다른 사람보다 월등히 많은 것 같습니다. 처음에는 주어진 일을 열심히 하겠다는 마음으로 진짜 미친 듯이 일을 했는데 이게 일을 잘한다는 이유로 계속 점점 저한테 일이 몰리기 시작했습니다. 상사가 시키는 거니까 거절할 수도 없고 그렇다고 다른 직원한테 시키라고 말도 못하겠고 점점 지쳐가다가 제가 회사를 그만두는 상황이 생길까봐 걱정입니다. 저는 도대체 어떻게 해야 할까요? 이게 그런 말이 있잖아. 6시간 하는 일을 3시간 만에 끝나면 3시간 놀 수 있는 게 아니라 다른 또 6시간짜리를 또 해야 돼. 지금 그 상황인 거란 말이지. 아, 근데 이거를 억지로 느리게 할 수도 없고. 어렵다. 이미 해버렸잖아. 해버렸고. 그러니까 안 했을 때 그냥 천천히 좀 조절을 하면 될 건데 이미 해버렸어. 내가 빨리 하는 걸 다 알아, 세상 사람들이. 이미 빠르다. 소문 났어. 어렵다 이거 진짜. 인간관계에서도 이게 시키면은 잘 얘기를 해야 된다고 생각을 하거든요. 자꾸 옆에서 더 시키려고 하는데 오히려 이거를 이용해서 내가 하는 일을 좀 더 바쁘게 하는 거를 보여주면은 그 사람들도 일을 시키기가 어려울 때가 있어요. 막 땀 뻘뻘 흘리면서 하고. 일을 엄청 열심히 하는 모션을 줘요. 내가 지금 바쁘다 라는 걸 좀 보여주고, 그러니까 여기서 이만큼은 못 하잖아. 다시 그치. 이미 이렇게 하는 제자리로- 사람인 걸 알잖아. 그러면은 이 상태에서 이까지 안 가려면은 지금이라도 멈춰야 한다. 전 그렇게 생각하거든요. 이분이 또 말을 또 못하는 성격이잖아요. 그럼 지금 진짜 많은 스트레스를 받고 있을 것 같아요. 또 밥줄이 걸려 있으니까 상사한테 막 뭐라 할 수도 없고 왜 저만 시키세요 할 수가 없는 노릇이잖아 지금. 생활 자체가 힘들어질 것 같거든요. 그래서 이거를 상사한테 솔직하게 얘기해보고 이 상사가 직원의 얘기를 잘 들어주지 않는다? 그러면 그 회사를 다닐 필요는 없다고 생각해요. 요거는 말을 안 하면은 사실 풀릴 수가 없는 문제야. 맞아. 사실 그리고 저는 퇴근 시간이 새벽이거든요. 3시입니다. 그래서 저는 이게 한번 넘긴 적이 있어요. 그래서 저는 그냥 혼자 나왔어요. 그거는 계약인 거고, 그 다음에는 아무 얘기 못 하시더라고. 오히려 겁이 나서. 나중에는 좀 더 일찍 퇴근 시켜주더라고요. 일을 잘하는데 이 사람을 그거 하지 않을 거란 말이지. 잘라버리지 않을 거란 말이지. 그렇죠. 일을 잘하면은 그만큼 자기도 그걸 알고 그걸 이용해 먹을 줄 알아야 된다 생각을 합니다. 그렇지, 말에 힘이 있지. 이렇게 일 잘하시면은 직접 그 일을 내리시는 분한테 한번 말을 하는 것 말고는 없을 텐데 너무 어렵겠다 말하기. 하나 둘 셋 화이팅! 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 집이라서 불은 태우지 못하겠습니다. CG로 CG로. 안 돼! 초가 3간 불태우기. 두 번째 사연 읽어보도록 하겠습니다. 장작. 가온나. 호로로로로. 안녕하세요. 중소기업에서 대리로 일하고 있는
여자입니다. 여자였네요. 네, 여성분이었습니다. 지금 회사에서 연봉이 높지 않지만 야근은 한 달에 손에 꼽을 정도여서 여유가 있어 일의 만족도가 아주 높습니다. 워라밸이 아주 잘 지켜지고 있어요. 그러던 중에 최근 이직 제안이 왔는데 지금 연봉보다 훨씬 높은 연봉을 제안받았어요. 다만 현재 그 회사에 다니고 있는 친구가 있는데 매일 야근에 워라밸 같은 건 상상도 할 수 없을 정도로 바빠요. 저도 이직하게 되면 그런 생활을 해야 될 텐데 이직을 하는 게 맞을까요? 뭐 제 친구만 봐도 약간 좀 돈을 이제 막 많이 모으거나 이런 친구들이 좀 많이 없어요. 그래서 저는 이 연봉을 오히려 택할 것 같습니다. 돈 모으는 맛으로 살겠다 같은 느낌으로 살 것 같습니다. 나는 워라밸 쪽이 좋아. 그렇죠. 왜냐면 돈을 버는 이유가 즐기기 위해서. 즐기려고 버는 건데 음. 먹고 살자고 하는 짓인데 먹고 사는 거를 일 때문에 못 해버리면 안 된다 생각을 하거든. 그래서 무슨 막 스펙업을 위해서 이직을 한다. 이게 아니면 난 워라밸 쪽이 좋을 것 같아. 근데 워라밸 뭐 별로 안 중요하다면서 3시 땡치니까 바쁜데도 막 집 가잖아. 이거 뭐야? 워라밸이랑 다르죠, 그거는. 왜? 잠잘 시간 때문에 워라밸 때문에 빨리 그냥 퇴근한 거 아니야? 아니, 지켜야 되는 건데 안 지키는 게 싫은 거예요, 저는. 안 지키는 게 야근이잖아. 저는 이 연봉 따라갔다가 1년도 못 할 거라고 생각합니다. 워라밸을 즐기고 있었는데 그럼 갑갑한 곳에 간다? 그러면은 못 버티고 나올 것 같아요. 사실 제가 예전에 케빈 씨한테도 이렇게 명품도 사주고 이렇게 했었습니다. 근데 그때 돈이 진짜 많이 벌 때였어요. 근데 그때 내가 너무 잘 벌었어서 많이 해주고 싶었어요. 근데 내가 한번 쫙 없었을 때 얘 생일 때 뭔가 이 카톡하기도 힘든 그 상황이 언젠가 오더라고요. 그래서 난 그 연락하는 게 난 너무 힘든 거야. 나는 그 상황이 되기 싫어서 연봉적으로. 하여튼 그럼 두 사람은 연봉이 얼마야지 워라밸 포기할 수 있어요? 싫어. 싫어? 그럼 연봉 1억이야. 그 월 천이야. 월천 준다. 월천 준다 생각해. 해야지. 어쨌든 요 분은 저였으면은 이직 안 해요. 저도. 이 금액의 차이가 있겠지만 그렇게 드라마틱하게 이직이 그렇게 현실에서 될 것 같진 않아서 뭐 이번에 연봉은 모르지만 하여튼 네. 야근 좀 하면 어때요? 네. 돈 많이 모으세요. 화이팅! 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 네. 자, 세 번째 사연 읽어보도록 하겠습니다. 좋아요. 세 번째 사연 창작 가온나! 예. 제가 한번 할까요? 네. 요즘에 회사 과장님 때문에 미쳐버리겠습니다. 저는 극한의 효율충이거든요. 근데 저희 부서 과장님은 지독하게 고지식한 사람이라서 무조건 이전에 하던 방법으로만 일 처리를 하기를 바래요. 이전 방식으로 하면 하루 종일 걸릴 일을 제 방식으로 하면 거의 3시간 안으로 끝낼 수가 있거든요. 그래서 빠르게 일 처리를 해서 보고하면 제가 일을 똑바로 안 했다고 생각하세요. 제 방법을 이해시키려고 해도 부하 직원이 가르치려 든다는 생각을 하시는지 들을 생각도 안 하고 무조건 원래 하던 방법으로 하라고 성하십니다. 전 도대체 어떻게 해야 될까요? 사람들이 그게 있어. 자기가 아는 게 다 정답이라고 생각해. 근데 그 사람은 바꿀 수 없는 것 같긴 해요. 그게 맞춰주는 게 나는 답답하지만 맞는 것 같아. 내가 아무리 말해도 이 사람은 바뀌지 않아. 그치. 진짜. 근데 여기서 자기가 극한의 효율충이래. 그래서 진짜 효율적으로 3시간 안에 하루 걸릴 일을 끝내잖아? 그럼 아까 첫 번째 사연처럼 일 잘한다고 얘한테만 일 다 몰아주는 거야. 그러니까 그냥 답답하더라도 이건 개꿀인 거야. 어쨌든 일은 안 늘어나는데 난 3시간 안에 끝내놓고 5시간 좀 설렁설렁 할 수 있는 거지. 합법적 월급 루팡이 가능하다는 거지. 난 이거 개꿀이라 생각하는데. 역이용했으면 좋겠어. 오히려 얘 말이 맞아. 그러니까 이 사람이 만약에 상사가 막 뭐라 했어, 그럼 오케이 알겠어, 나는 조금 더 시간을 두고 나는 만약에 챗GPT 뭐 이용하는 거다, 그럼 그거를 이렇게 쓴 다음에 천천히 갖다 주는 좀 거야. 띵까 하고. 불편하면은 본인이 가게 차리면 되고. 그래, 네가 사업하면 되지. 맞아요. 본인이 사업하면 돼요. 그래서 효율적인 운영해가지고 뭐 사장하면 되지. 차린 사람이 더 대단한 거야. 이 회사를 먼저 차린 사람이 어떻게 차렸겠어? 효율 가지고만 차린 게 아니라 엄청난 빅데이터로
이 회사를 차린 이 거라고. 우직함과 뭐 이런 게 있겠지. 예전에 그것 때문에 막 3억이 날라갔다든지 뭐 잘못돼서 뭐 이유는 있을 거야. 그래. 분명히 오류가 있기 때문에 뭔가 전임자가 뭐가 사고를 크게 해먹었다든지. 본인이 근데 다 정답이라는 생각을 안 했으면 좋긴 할 것 같아요. 근데 마음 놓고 뭔가 그냥 따라주면 될 것 같아요. 그래서 결론은? 뭐 천천히 일하라는데 좋지 뭐. 빨리 닭 따라는 데를 안 가봐서 그러는 거요. 맞아. 이거 아직도 안 끝냈어. 뭐 이러는 거보다 이게 훨씬 낫지. 그래. 야, 효율적이게. 그래, 그거보다 너 챗GPT도 모르냐? 이거. 그거보다 훨씬 나아. 그래, 그거보다 낫지. 그래. 천천히 해. 원래 하던 대로. 쉬엄쉬엄 해. 알려준 대로. 그래. 긍정적으로 생각하세요. 좋아. 본인만 일한다고 생각하지 마시고 모든 분들이 다 일하고 있습니다. 자, 마지막 사연인가요? 네. 마지막 사연 읽어보겠습니다. 탐작. 약간 자, 저는 비율이 9대1 정도 되는 여초회사의 청일점 직원입니다. 회사 전체의 여초이기도 하지만 특히 저희 부서는 저 혼자만 남자예요. 그러다 보니까 저를 대상으로 한 은근한 성희롱이 끊이지 않습니다. 티타임을 가질 때면 제가 있는 걸 알면서도 남자 몸매나 중요 부위에 대한 토론을 이어가고 저한테는 사이즈가 어떠냐? 클 것 같은데? 작을 것 같은데? 이런 식의 성희롱이 이어지고는 합니다. 문제는 이뿐만이 아니라 저를 마치 유사 남자친구를 대하듯이 한다는 겁니다. 제가 특정 직원과 조금이라도 친하게 지내는 분위기가 생기면 다른 여직원들이 저를 대하는 태도가 싸늘해지는 겁니다. 저는 도대체 어떻게 행동을 해야 될까요? 회사를 그만둬야 될까요? 이거는 여기가 아니라 사건 반장에 나와야 되는 거 아니야? 아니 이거 고기 케밥이 아니라 이거는 사건 반장에 나와야지. 야, 이 사이즈가 어떠냐 이거는 좀. 그래 이게 뭐야? 근데 이거 좀 만만해 보여서 그런 것 같기도 해요. 그렇게 분위기를 안 만들게 만들 수도 저는 있다고 생각을 해요. 일 열심히 딱딱딱 잘하고 아까처럼 이 선을 잘 그으면 되는데 선을 잘 못 긋는 것 같기도 해. 내가 봤을 때는. 뭐야, 구기 씨. 나보다 다리가 얇니? 이거 뭐야, 이거? 좋아하는데? 잠깐만요, 이거 좀. 자기는 뭐 엿보이면 안 된다더니 먹혀버렸어 순식간에. 근데 한 번도 들어본 적이 없어서 그러니까 혹시 진짜 딱 들으면은 화가 날 것 같긴 해요, 저는. 이게 화를 못 내고 뭐 이렇게 말을 못 하는 게 뭐 조금만 다른 사람한테 친한 척해도 다른 여자애들이 막 다 질투하고 뭐 업무 배제하고 막 이런 식인데 근데 저는 여기서 어떻게 말을 하겠어 이 사람이. 근데 저는 그게 좀 있어야 된다고 봐요. 일하는 사람들이 너무 그 돈 받는 곳이라고 해서 너무 빌빌 기는데 저는 돈 받는 곳이면 오히려 더 당당하게 얘기를 해야 된다고 봐요. 잘못한 건 내가 아니잖아. 농담한 거 가지고 되게 그건다. 웃겨. 그 사람 뭐 승희 씨 그렇게 안 봤는데 뭐 이러면서 또 이제 이상하게 또 완전 정색을 하더라고. 이러면서 지들끼리 또 소문을 만든다는 거야. 저는 근데 그게 상관없어. 그 소문 같은 게 나는 상관없거든요. 당하는 걸 못 참아요, 저는. 네. 아까 잘 참던데? 여자니까. 아까 즐기면서 참던데? 네, 그러니까 성격이 다 다른 것 같아요. 맞지. 이 사람이 또 좀 생겼나 봐. 좀 생기고 좀 괜찮으신가 봐. 그리고 이게 여자가 만약에 많이 없고 한 명만 있었으면 그렇게 안 할 텐데 이제 여자들이 모이면 약간 그 좀 힘이 생기는 것 같아요. 그럼 이 사연자분은 이제 어떻게 해야 될까? 근데 그런 데는 나와야지. 그치. 그 답 나왔네. 그만둬야 할까요? 그만둬야지. 근데 그러면 당장 먹고 살 게 없잖아. 딴 데 가야지. 내가 여초에서 일하잖아. 네. 완전 여초잖아. 네. 내가 제일 힘들었던 게 항상 그 이제 뭐 술 먹고 같이 이러면은 인기 투표를 하라 그래. 너무 누가 제일 예뻐? 뭐 이런 거. 그러면은 나는 거기서 진짜 머리가 엄청 물리는 거야. 옆에도 이제 막 순서대로 막 있잖아. 제일 높은 사람부터 밑에 순서 있잖아. 최대한 기분 덜 나쁠 방법은 계속 막 머릿속 굴리는 거야. 그럼 2등은 누군데 막 이러니까 한 명 찍어도 와 빡세다. 그런 경우들이 많았어. 내가 그래서 유튜버 하는 거야. 이거는 이직을 준비하시는 게 맞을 것 같아. 왜냐면 지금 이거 존중을 못 받고 다니는 진짜. 거잖아. 다른 게 워라벨이 아니야. 지금 이게 워라벨 제일 파괴가 중요해. 된 거야. 지금 이게. 힘들겠다, 야. 근데 진짜 힘들겠다. 진짜 힘내셔야 된다. 이직을 제대로 준비하셔서 이번에는 좀 좋은 문화가 있는 직장에 들어가시길 바라겠습니다. 네.
화이팅입니다 진짜. 예, 화이팅 하시고. 예. 이분도 근데 화이팅 해야 될 것 같아. 아, 하나, 둘, 셋. 화이팅. 이거 진짜 힘들어요. 예. 어우, 부정태워. 진짜 불태워라. 예. 어우. 와. 하여튼 이번에는 우리가 이제 회사 생활에 대해서 한번 얘기를 해봤는데요. 진짜 저는 회사 생활을 많이 해본 것도 아니고 그냥 이제 사회생활만 조금 해봤는데 회사 생활은 진짜 제가 생각하는 것보다 훨씬 더 힘들고 어려운 것도 많은 것 같아요. 네, 다음에는 우리 또 주님 오시나요? 저는 이제 네. 안 나옵니다. 아, 진짜요? 아, 말씀 되게 잘하셨는데. 그쵸. 이제 3회분 같이 했는데 이 사연 읽고 하는 게 너무 재밌고 그리고 감정이입이 너무 잘 돼요, 저. 저한테 딱 잘 맞아요. 이제 어필하는 겁니다. 아, 너무 재밌었고 또 좋아요. 바비가 자리 비울 때 불러주시면 감사하겠습니다. 밥이 이렇게 빠지거나 하면은 가끔씩 부르겠습니다. 아유, 감사합니다. 네. 오늘은 고깃캣쭉 장작가 온다. 네, 12화 여기서 끝내도록 하겠습니다. 여러분들 안녕. 마지막 또 해야 돼. 스마일. 그리고 사연 많이 남겨주세요. 사연 많이 남겨요. 반취 일로 와. 하나, 둘, 셋. 어이구. 엄마요? 잘했어. 비율이 9대1이 아니 그러니까 너 밥이야? 너 밥이야? 머리가 9개냐고. 너 가르마가 9대1이야? 아, 그 생각한 거야? 뭐 엉덩이 탐정이야? 뭐 어디 머리가 9야? 깜짝 놀랐어요. 그래서 얼굴이 이게 구가 오빠. 맞네.